สวัสดีครับพี่น้อง นี่อ้ายแสนพามาเก็บถั่วปีพี่น้อง ถั่วปีอยู่นานะครับ ถั่วปีปลูกไปพี่น้อง ดกดกพุ้น พุ้นน่ะ หมาก ตำแซ่บขนาด ตำใส่บักกอกนี่ โอ้ แซ่บคักพี่น้อง ถั่วปีบ้านเฮา เนี่ย ปลูกไว้บุ้งหนึ่ง นี่นะ ปลูกไว้ส่ำนี่ เก็บหน่วยนี่หลายขนาดเลยนี่ เนี่ย ป่าถั่วปีพี่น้อง ถั่วปีบ้านเฮา เบิ่งหน่วยมันแน่พุ้นน่ะ นี่หน่วยถั่วปี หน่วยสิบ่ยาวเนาะครับ ถั่วปีบ้านเฮานี่ สีม่วงๆ ก็มี ถั่วปีบ้านเฮานี่ นี่ นี่ หน่วยสีม่วงๆ นี่ หน่วยมัน ฉีดยาบ่นี่แม่ ได้ฉีดยาไปพอกถั่ว นี่ หน่วยสีม่วงๆ ก็มีพี่น้องเนาะ เนี่ย หน่วยสีม่วง กรอบเด้อ กรอบดี กรอบดี ถั่วปีบ้านเฮา หน่วยมัน หน้านี่ตำใส่บักกอกเนาะ หน้าเกี่ยวข้าว หน้าเกี่ยวข้าวตำใส่บักกอก เข้ากันปานหยังพี่น้อง เออ โอ้ย หัวเสียบ นี่ เก็บไปไว้แล้วล่ะพี่น้องเนี่ย อันนี้พาสุดเบิ่ง ป่าถั่วปี นะครับ เนี่ย นี่หลาย ดก ดกคักพี่น้อง ดกคัก นี่ หน่วยสีม่วง สีม่วง สีขาว นี่สุด บักถั่วปีบ้านเฮาเนาะ อีสานบ้านเฮา หน้านี่ตำ เกี่ยวข้าวตำใส่บักกอกแซ่บพี่น้อง เอาครับ ทีนี้พาเบิ่งป่าบักถั่ว ป่าถั่วปีพี่น้อง เอา ฝากพี่น้องส่ำนี้นะครับ ป่าถั่วปีบ้านเฮา วิถีอีสาน นี่ล่ะ เอา แสนลาไปก่อนครับ คลิปนี้ครับ พ้อกันคลิปหน้าครับ สวัสดีครับ